কে মারছে গো? ও না বেটা, একজনে মারছে না, আমি কইতে পারি না। আমারে জিকাইছইন, "তুমি কানো যাইতায়?" আমি কইছি, "ফুবুতমারিত যাইতাম।" ভুল কার? তার ভুল আছে না বেটার ভুল? যে বেটা মারছে। জয় হিন্দ, জয় ভারত। ব্লগর দর্শক অকল, একটা উত্তপ্ত পরিস্থিতি দেখাইয়ার ডবকা টাউনো টমটমর ড্রাইভার এগু ছোটো ফুয়া, তারে ফখর নামর একটা ছেলে মারছে। উত্তপ্ত পরিস্থিতি ডবকা। আপনারা পুরা ভিডিওটা চাইবা। News desk report, জয় হিন্দ, জয় ভারত। তারে কে মারছে গো? ও না বেটা, একজনে মারছে না, আমি কইতে পারি না। আমারে জিকাইছইন, "তুমি কানো যাইতায়?" আমি কইছি, "ফুবুতমারিত যাইতাম।" ভুল কার? তার ভুল আছে না বেটার ভুল? যে বেটা মারছে না, ও বেটার ভুল। ও বেটার ভুল? জি। তারে খুব বেশি মারছইন? জি, কয়টা মারছইন। আমি কইছি, "চাচা, মারিও না রে বা, আমরা রউয়ার পারো যাইতাম নায়, আমবাড়িতেও যাইতাম নায়, আমরা ফুবুতমারিত যাইমু।" আমারে কইন, চড় লইয়া কুদিয়া কইন, "বেটি, তুই মাতিস না কিচ্ছু।" আচ্ছা। এটা বেটিরে মারা, এটা ডঙ্গর কথা। হ্যাঁ? বেটিরে মারছে। বেটিরে কুদিয়া আইছে, এনে মারার বাকি রইছে। তোমার ভাই মারছইন না বা তোমারে কুদিয়া আইছইন নি? আমারে কুদিয়া আইছইন। কুদিয়া আইছইন? কুদিয়া আইছইন, আমারে কইছইন, "তুমি ইখান মারিও না।" আমি কইছি, "আমার বাপর সমানই বেটা রে বা, আপনে মুরব্বি মানুষ, আর আপনে এখন সারা অন্যায় করতায়।" কইতে বেটা চড় লইয়া কুদিয়া আইছে। আর তারে গরু জেলা আছে, তারে খুব বেশি কলারে ধরে, খুব বেশি টানিয়া আনিয়া, বহুত দূরে আনিয়া মারছে তারে লামাইয়া। তুই তোর সামনে, হ্যাঁ। মুটি মুটি ফুয়া, তার ফুয়ার সমানই ফুয়া। তারে খুব বেশি ছেঁচড়াই আনি, তারে আনি মারছে না আনিয়া। কে মারছে? আরে ও মানুষ একজন উঠে নেবার কারণে মানে হে পুরান বাজার লইয়া যার। ওখান ভাবিয়া মারছে তারে। দুটো তো না, পুলিশ যমুনাগাঁওর গাড়ি নাই, এর বাদে যমুনাগাঁও হে উঠাইছে। হে মানুষ যমুনাগাঁওর স্ট্যান্ড নাই। হ্যাঁ। এর বাদে মানে হে রিজার্ভ লইয়া গেছিল, আর তারে ধরিয়া মারছে। যেইন মারছে, ওনার নাম কিতা? শকত, শকত। শকত, তাইন কিতা করইন? কাউন্টার মালিক। কাউন্টার মালিক। কাউন্টার মালিক। তার মানে তারে এমনে মারছইন, হে খালি মানুষকে উঠাই নিয়া মারছইন তারে। হয়, হয়। আর আমির হোসেন। যেইন মারছইন, তার নাম কিতা আসলো? শকত আলী। শকত আলী। ট্যাঙ্কার ঘটনা হইছে, থানারে ফোন করো। আমার দিকে কান্দো। আমি কইছি উতমারি। ওর লগে আমার থাবড় মারা শুরু করে দিছে। এর মাঝে রাস্তা দিয়ে 10 টাকা, 10 টাকা লইলে। হ্যাঁ। কাউন্টার মালিক, কাউন্টার লাগাই আবার 10 টাকা, 10 টাকা লইন তাই। আমবাড়ি গনিপুর 10 টাকা লইন। ই রিক্সা থাকি? ও, ই রিক্সা তাই 10 টাকা লইন। সবর কাছ থাকি লইন নি? সবর কাছ থাকি লইন। প্রায় মানুষ ড্রাইভার কাছ থাকি লইন। সবর কাছ থাকি লইন। 10 টাকা, 10 টাকা হর মানছে দে। তারে দিয়া আমরা দেই না, আমরা তারে দেই না। পয়সা কিতা লইন তারা? পয়সা না দিলে কয়, "গাড়ি ভাড়া, গাড়ি ভাড়া, গাড়ি ভাড়া।" ও মাত তারা। শকত নাম কস না? নাম জানি না। শকত, শকত নাম। তোমার নাম কিতা? আমার নাম আমির হোসেন। বাড়ি ও আমরা পুরান বাজার থাকি আমি। মারছে কে তোমার? মারছে কে? মারছে ও কাউন্টারে ফখরে। হ্যাঁ, কিতার লাগি মারছো? আমি হলো উতমারি মানুষ উঠাইছি। এবারে আইয়া আমারে জিগা কানো উঠাইছো, আমি কইছি উতমারি। কইতো না কইতো মারা শুরু করে দিছে আমারে। যেইন মারছইন তোমারে, এইন অনো থাকইন নি? ওই কাউন্টারে থাকইন অনো। তার নাম কিতা? শকত রে। ফখর। ফখর, ফখর। ফখর।